އިލެކްޝަންސް ކޮމިޝަންގެ ފަރާތުން މިއަދު ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ އިލެކްޝަންސް ކޮމިޝަން ވިދާޅުވެފައިވަނީ، ދައުލަތުގެ މީޑިއާއިން އިލެކްޝަންސްގެ ނަތީޖާ ގެނެސްދެމުން ދިޔައިރު މީހުންނަށް އޮޅުން އަރާ ގޮތަކަށް ނަތީޖާ ގެނެސްދެމުން ދިޔަ ކަމަށް، އެކަމުގެ ސަބަބުން ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި އޮޅުންތަކެއް އަރާގެން ދިޔަ ކަމަށް އިލެކްޝަންސް ކޮމިޝަނުން ވަނީ ވިދާޅުވެފަ. އެހެންކަމުން މިކަމާ ބެހޭގޮތުން އިތުރު މައުލޫމާތު ހޯދާލުމަށް، މިކަމުގެ ސާފު މައުލޫމާތު ހޯދާލުމަށް އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން، ހާއްސަކޮށް ދައުލަތުގެ މީޑިއާއިން ބައެއް ކަހަލަ މައުލޫމާތު ދެއްވާއިރުގަ އެކަ ސްޕެކިއުލޭޝަން އިނގޭތޯ. ބައެއް ފަހަރު ފެންނާނެ ފުޓުބޯޅަ ކުޅޭއިރުވެސް ކޮމެންޓޭޓަރުން ވިދާޅުވާނެ ދެން ނިމެން 1 މިނެޓަށް ވީމަ މިހާރު މިއޮތީ ތިން ލަނޑުގެ ތަފާތަކުން މި ޓީމު މޮޅުވެފަ، އެހެންވީމަ މިހާރު މިމީހުންނަށް މި ތަށި ލިބުނީއޭ، ތަށި މިލްކުވީއޭ. އެކަހަލަ ސްޕެކިއުލޭޝަން އަޅުމެންގެ މީޑިއާގެ ބައެއް ބޭފުޅުން ވިދާޅުވާތީވެ އާންމުން އެބަ ވިދާޅުވޭ ދެން މިހެން މި ވަރަށް އެހެން ކަހަލަ ގޮތަކަށޭ މި ދަނީ. މިސާލަކަށް މިހާރު މި ދައްކާ ގޮތުން މިވެނި ކެނޑިޑޭޓެއް ކުރި އަރާފާނެ ނުވަތަ މިވެނި ކެނޑިޑޭޓެއް މިހެން ވެދާނެ ނުވަތަ ނަތީޖާ ގާތްވަމުންނޭ މި ދަނީ. އެކަހަލަ އެ ކޮމެންޓު ދެއްވާ ބޭފުޅެއްގެ މިދަނީ އަމިއްލަ އޮބްޒަވޭޝަން. އެއަށްވެސް އެބަ އަމިއްލަ މިދަނީ އާންމު ރައްޔިތުން އެބަ ހިތްހަމަ ނުޖެހޭ ގޮތް ދިމާވޭ. އާދެ، ދެންމެ އަޅުގަނޑުމެން ތިޔަ ބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މިއަދު އިލެކްޝަންސް ކޮމިޝަންގެ ފަރާތުން ބޭއްވި ނިއުސް ކޮންފަރެންސްގައި އިލެކްޝަންސް ކޮމިޝަންގެ ނާއިބް ރައީސް ވިދާޅުވި ބަސްކޮޅެއް. އާދެ، މިކަމާ ބެހޭގޮތުން އިތުރު މައުލޫމާތު ހޯދާލުމަށް އަޅުގަނޑު މިހާރު މި ބައްދަލުކޮށްލީ ދައުލަތުގެ މީޑިއާ ހިންގުމުގެ އެންމެ އިސްކޮށް ހަރަކާތްތެރިވާ ފަރާތް ކަމަށްވާ އިބްރާހިމް ޚަލީލް އަދި ޓީވީ މޯލްޑިވްސްގެ އެންމެ އިސްވެރިޔާ މުހައްމަދު އާސިފް. އެންމެ ފުރަތަމަ އަޅުގަނޑުގެ ސުވާލު އަމާޒުކޮށްލާނީ ޚަލީލަށް. ޚަލީލް ވިދާޅުވެދެއްވާނެތޯ މި ކަވަރޭޖް ގެނެސްދިނުން ޓީވީއެމުން މި މަހުގެ 8 ވަނަ ދުވަހުން ފެށިގެން ކުރިއަށް އެބަގެންދޭ. ސިރާޖް ވިދާޅުވި ވާހަކަ ކީކޭތޯ ވިދާޅުވާނީ؟ އަދި މި ސިރާޖް އެ ވިދާޅުވި އެއްޗަކަށް އަޅުގަނޑު ދަންނަވަން އޮތް ވާހަކަޔަކީ، ޤާނޫނީ ގޮތުން އެބޭފުޅުންނަށް ހަވާލުވެވަޑައިގެންފައި، ހަވާލުވެފައި ޤާނޫނީ މަސްއޫލިއްޔަތު ރަނގަޅަށް އަދާ ނުކުރެއްވިގެން ގޮސް، ދެން އެންމެ ފަހުން ރައްޔިތުން އެކަމާ ކަންބޮޑުވެ، އެމީހުންނަށް އިނގިލި ދިއްކުރަން ފެށީމާ، ދެން އިނގިލި ދިއްކުރަން މި ފެށީ މީޑިއާއަށް. ދެން މީޑިއާގެ ތެރެއިން ވެސް ޕްރައިވެޓް މީހުންނަށް އިނގިލި ދިއްކުރާކަށް ފަސޭހައެއް ނުވާނެ. އެހެންވީމަ ދެން މި އެންމެ ބޮޑަށް މި ފާހަގަކޮށްލީ ދައުލަތުގެ މީޑިއާ. ހަގީގަތުގަ ދައުލަތުގެ މީޑިއާއިން މިހާތަނަކަށް ގެނެސްއެއް ނެތް އިލެކްޝަނުން ހާމަކުރި އެއްވެސް މައުލޫމާތެއް. އިލެކްޝަނުން ދައުލަތުގެ މީޑިއާއަށް އެއްވެސް މައުލޫމާތެއް، އެއްވެސް ފޮއްޓެއްގެ ނަތީޖާއެއް ރަސްމީކޮށް ދެއްވާފައެއްވެސް ނެތް. އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގަ މި އިންތިޚާބުގަ 390 އެތައް ފޮއްޓެއް ބެހެއްޓިފަ ހުރިއިރު، އެއިން ކޮންމެ ފޮއްޓެއް ކާރިއަކު ދައުލަތުގެ މީޑިއާގެ ނޫސްވެރިއެއް ނުވަތަ ޖަރނަލިސްޓެއް ނުހުންނާނެ. އެހެން އަޅުގަނޑުމެން ތިބި އަތޮޅުތަކުން އަޅުގަނޑުމެންނަށް ލިބުނު މައުލޫމާތުތައް މިހާތަނަށް ޓީވީއެމުން ވެސް ދިވެހިރާއްޖޭގެ އަޑުން ވެސް ގެނެސްދެމުން އެދަނީ. މިހާތަނަށް ވެސް އަޅުގަނޑުމެންނަށް 70 އެތައް ފޮއްޓެއް އަޅުގަނޑުމެންނަކަށް ވީ ނުވިއެއް ވެސް ނޭނގެ، މައުލޫމާތެއް ވެސް ނޭނގެ. މިސާލަކަށް ފަސް ފޮށި ބަހައްޓާފަ ހުރި ދާއިރާއަކުން ދެ ފޮށީގެ ނަތީޖާ ޓީވީއެމްއަށް ލިބުނީމާ، ޓީވީއެމުން ދެން ފެންނަމުން ދާނީ އެ ދެ ފޮށީގެ ނަތީޖާ. އެހެންނަމަވެސް އަނެއް ތިން ފޮށީގެ ނަތީޖާ އެއްކޮށްލީމަ އެ ދާއިރާގެ ނަތީޖާއަށް ބަދަލު އަންނާނެކަން އަޅުގަނޑުމެން އެންމެންނަށް އެބަ އެނގޭ. އެކަމު އަނެއް ތިން ފޮށި އަޅުގަނޑުމެންނަށް ނަތީޖާ ނުލިބެންޏާ ދެން ކިހިނެއްތޯ އަޅުގަނޑުމެން ހަދާނީ؟ އެހެންވީމަ މި އިލެކްޝަނުން މި ރައްޔިތުންނަށް މައުލޫމާތު ދިނުމުގަ ހަމައެކަނި ވެބްސައިޓަކުން މައުލޫމާތު ބަލާށޭ ކިޔާފަ ދޫކޮށްލާނެ ޒަމާނެއް ނޫން މިއީ. މީޑިއާގެ ވަސީލަތްތައް ދައުލަތުން ވިޔަސް އަދި ޕްރައިވެޓް ވިޔަސް މިހާ ބޮޑަށް ފަހިވެފައި ވަގުތެއްގަ މުޅި ރާއްޖޭގެ ހުރިހާ ފޮއްޓަކުން ލިބޭ ނަތީޖާ އެއްތަނަކުން ވަގުތުން ވަގުތަށް މީޑިއާގެ ހުރިހާ ފަރާތަކަށް ލިބޭނެ އިންތިޒާމް ފަހިކޮށްލާ ބާއްވަން މީ ވަރަށް ފަސޭހަ ޒަމާނެއް. މިއަށްވުރެ މާ ކުރީގެ އިންތިޚާބުތަކުގަ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ސީދާ ލިޔެކިޔުމުން މީޑިއާއިން އެ މައުލޫމާތުތައް ވަގުތުން ވަގުތަށް ލިބެމުން ދޭ. އެހެން އެގޮތަށް އެބޭފުޅުން މައުލޫމާތު ހާމަ ނުކުރައްވާ. ދެން މީޑިއާގެ އެކި އެކި ފަރާތްތަކުން، ޓީވީއެމް އެކަންޏެއް ނޫން، ވޮއިސް އޮފް މޯލްޑިވްސް އެކަންޏެއް ވެސް ނޫން، އެހެން ފަރާތްތަކުން ވެސް ކޮންމެ ފަރާތަކަށް ވެސް ލިބެމުންދާ މައުލޫމާތެއް މި ދިޔައީ ރައްޔިތުންނާ ހަމަޔަށް ގެނެސް ދެމުން އެތަނަކަށް ލިބެމުންދާ ގޮތުން. މިސާލަކަށް، ޓީވީއެމުން ގެނައި އެއްވެސް ފޮއްޓެއްގެ ނަތީޖާ، އެ ފޮށީގެ ނަތީޖާ ނުބައިކޮށް ޓީވީއެމުން ގެނެސް އޮތްތޯ؟ އެހެން ވެއްޖިއްޔާ ޓީވީއެމުން ޖެހޭނެ ބަލަން. ޓީވީއެމްއަށް އެކަމް ފަސް ފޮށި ބަހައްޓާފަ ހުރި ތާކުން އެއް ފޮށީގެ ނަތީޖާ ލިބިގެން އެ ފޮށީގެ ނަތީޖާ ގެންނަ އިރުގަ އޮވެދާނެ އެ ފަސް ފޮށި ނަތީޖާ އެއްކޮށްލީމަ އަދި ކުރި ހޯދާ މީހާ ނޫން އެހެން މީހަކު ކުރި ހޯދާފަވެސް. ދެން އަނެއްކޮޅުން ސިރާޖް ދެންމެ ވިދާޅުވި، ދައުލަތުގެ މީޑިއާއިން ތަފާތު ކޮމެންޓުތައް ކުރަމުން ދިޔައޭ. އެއީ ސީދާ ދޮގު ވާހަކަފުޅެއް. ދައުލަތުގެ މީޑިއާއަކުންނެއް މި މައުލޫމާތުތައް ގެނެސްދިނުމުގެ ކޮމެންޓެއް ނުކުރޭ. ދައުލަތުގެ މީޑިއާއިން ތަކުރާރުކޮށް ބުނަމުން ދިޔަ މިއީ މިތަނުގެ މުވައްޒިފުން، މިތަނުގެ ނިއުސް ކާސްޓުން އެކި އެކި ތަންތަނުގަ ތިބެގެން މިތަނަށް ފޯރުކޮށްދޭ މައުލޫމާތެއް ގެނެސްދެމުން މިދަނީ، މިއީ އިލެކްޝަނުން ގެނެސްދޭ މައުލޫމާތެއް ނޫނޭ. މި މައުލޫމާތުތައް އިލެކްޝަނުގެ ރަސްމީ މައުލޫމާތުތައް އާއްމުކުރާ ހިސާބުން ބަދަލުތައް އައުމަކީ އެކަށީގެންވާ ކަމެކޭ. ދެން އިލެކްޝަނުގެ ފަރާތުން، އިލެކްޝަން ކޮމިޝަނުގެ ފަރާތުން އެމީހުންގެ މައި މަރުކަޒުގަ މައުލޫމާތު އެތަނަށް ލިބެމުން ދިޔަ ވަރަކަށް މައުލޫމާތު ހާމަކުރާނެ ފުރުސަތު ތަނަވަސްކޮށްފަ އޮތްނަމަ، އަޅުގަނޑު ދަންނަވާނީ މި މައްސަލަ ކުރިމައްޗަށް ނުވާނެ. އަޅުގަނޑު އިއްޔެ ހަވީރު މިތަނުގެ ބަޔަކު، ޓީވީ މޯލްޑިވްސްގެ ބަޔަކު ފޮނުވިން އިލެކްޝަން ކޮމިޝަނަށް މައުލޫމާތުކޮޅެއް ދެއްވާށޭ. މިހާތަނަށް ލިބިފަ ހުރި ހުރިހާ ފޮށިތަކެއް ނަތީޖާ ޓީވީއެމަށް ދެއްވާށޭ. ވިދާޅުވީ ބޮޑު ބަނޑިއެއް ދައްކާ ވިދާޅުވީ މި ހުރިހާ އެއްޗެއް ކިހިނެއް ފޮޓޯކޮޕީ ނަގާފަ ދޭނެ ތިމަންނަމެން މިހާރު މިދަނީ ވެބްސައިޓު ގެނެސްދެމުންނޭ. ބައްލަވާ ދިވެހިރާއްޖެ ކޮންމެ ރައްޔިތަކަށް ވެބްސައިޓަށް ވަދެވޭތޯ؟ ނުވަދެވޭ. ދެން މިވަގުތު އަޅުގަނޑު މި ވާހަކަ ދައްކަމުން ދާއިރު އިލެކްޝަން ވެބްސައިޓް ބައްލަވާލަ ރާއްޖޭގެ ރައްޔިތުން ވަދެ. އެ ވެބްސައިޓުގަ ކިހާ ވަރަކަށްތޯ ނަތީޖާ ގެނެސް އޮތީ. އެހެންވީމަ، އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން، ޤާނޫނީ އެހާ ބޮޑު މަސްއޫލިއްޔަތެއް އަދާކުރަން ޒިންމާ ހަވާލުވެފައި ބަޔަކު، އެމީހުންނަށް ރަނގަޅަށް އެކަން އިންތިޒާމް ނުކުރެވިގެން ދިޔަ ހިނދު، ދައުލަތުގެ މީޑިއާ އިނގިލި ދިއްކޮށް އެހެން ބަޔަކާ ހެދި މިކަން ދިމާވިއޭ ކިޔާ މި ވާހަކަ ދެއްކުމަކީ އެއްގޮތަކަށް ޒިންމާދާރު ކަމެއް ނޫން އިނގޭތޯ. އާދެ، އަދި މިއަދު ސިރާޖް ވިދާޅުވެފަ އެބަވޭ ދައުލަތުގެ މީޑިއާއިން މި ޕްރޮގްރާމް ގެނެސްދެމުން ދިޔައިރު ވަކި މިވެނި ގޮތަކަށް ނަތީޖާ ލިބެމުން ދާތީ މިހެން ވެދާނެ. އެހެން އެގޮތަށް ދައުލަތުގެ މީޑިއާއިން ވިދާޅުވީމަ ވަރަށް ގިނަ މެމްބަރުންތަކެއް ވެސް އެތަނަށް ޝަކުވާ ހުށަހަޅަން ގޮސް ކެންޑިޑޭޓުންތަކެއް ދިޔަ ވާހަކަ އަދި އާއްމު ފަރާތްތަކުން ވެސް ދިޔަ ވާހަކަ މިކަމާ ދޭތެރޭ ކީކޭތޯ ވިދާޅުވާނީ؟ ޚަލީލް ދެންމެ އޭގެ ޖަވާބެއް ދެއްވި ކަންނޭނގެ ދެއްތޯ. މި ސްޕެކިއުލޭޝަންސް ގެނެސްދިނުމުގަ އަޅުގަނޑުމެންގެ އެއްވެސް ހިއްސާއެއް ނޯންނާނެ. އަޅުގަނޑުމެން މިހާތަނަކަށް އެއްވެސް ބޭފުޅަކު މިހެން ވާނެ އެހެން ކިޔާފަ ދިވެހިރާއްޖޭގެ އަޑުން ވެސް އަދި ޓީވީ މޯލްޑިވްސް ވެސް ބުނެފައެއް ނޯންނާނެ. އަޅުގަނޑުމެން ހަމަ ގެނެސްދިނީ މިވަގުތަށް އަޅުގަނޑުމެންނަށް ލިބުނު ފޮށިތަކުގެ ނަތީޖާ. އިތުރު އެއްވެސް ނަތީޖާ އަޅުގަނޑުމެން ނުގެނެސްދޭ. ދެން އަޅުގަނޑު ނަތީޖާ ގެނެސްދޭއިރުގަ މި ގްރާފްތަކެއް އެބަ ދައްކަން. އެއީ އެވަގުތަކަށް އެ ދާއިރާއިން ލިބުނު މިސާލަކަށް ފަސް ފޮށި ބަހައްޓާފަ ހުރި ދާއިރާއަކުން ދެ ފޮށި ލިބިގެން ގްރާފެއް ހަދާއިރު، އެ ގްރާފް ދައްކާ ގޮތާ، އެ ފަސް ފޮށީގެ ނަތީޖާ ޖުމްލަ ލިބިގެން ދެން އެ ގްރާފަށް އަންނާނެ ބަދަލާ އެނގިވަޑައިގަންނަވާނެތޯ ހުރިހާ ބޭފުޅުންނަށް ވެސް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އިލެކްޝަން ކޮމިޝަނަށް، އެ ކޮމިޝަނުގަ ތިއްބަވާ ބޭފުޅުންނަށް ރައްޔިތުންނަށް މި މައުލޫމާތު ރަނގަޅަށް ހާމަ ނުކުރެވުނީމާ، ދެން ނަތީޖާ ނިކުންނާނެ ގޮތޭ މީ. ރާއްޖޭގެ މީޑިއާގެ ހުރިހާ ފަރާތަކަށް ބައްލަވާ، އެއްވެސް ފަރާތަކަށް އަދި ނެތް ހުރިހާ ފޮށްޓެއްގެ ނަތީޖާ ލިބިފައެއް. ކީއްވެތޯ ނުލިބެންވީ؟ އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ މެލޭޝިޔާގަ ބަހައްޓާފަ ހުރި ފޮށީގަ، ސްރީލަންކާގަ ބަހައްޓާފަ ހުރި ފޮށީގަ، އިންޑިއާގަ ބަހައްޓާފަ ހުރި ފޮށީގެ ނަތީޖާ އަޅުގަނޑަކަށް ނުލިބޭ އަދިއެއް. އަޅުގަނޑަކަށް ނޭނގެ ޖަލުގަ ބަހައްޓާފަ ހުރި ފޮށީގެ ނަތީޖާ. އާދެ، އަދި ހަމަ ފާހަގަކޮށްލެވޭ އިނގޭތޯ މީޑިއާއިން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިގެން ދިޔަ ޓީވީއެމުން ގެނެސްދެމުން ދިޔަ މައުލޫމާތަކާ ގުޅިގެން ފުވައްމުލަކުގެ ދާއިރާއާ ބެހޭގޮތުން ގެނެސްދިން މައުލޫމާތަކާ ގުޅިގެން ފުވައްމުލަކުގެ އަތޮޅު އޮފީހަށް ބަޔަކު އެއްވި ކަމަށް މިކަމާ ދޭތެރޭ ކީކޭތޯ ވިދާޅުވާނީ؟ އަޅުގަނޑަށް ހީވަނީ ތީވެސް އިލެކްޝަނަށް އެ ޒިންމާ ރަނގަޅަށް އަދާ ނުކުރެވިގެން ރާއްޖޭގަ ތި ހުރިހާ މަސްލަހަތު އެއްވެސް ކަމެއް ގޯސްވެފަ އޮތްނަމަ ގޯސްވެފަ އޮތީ އަޅުގަނޑު ދައުލަތުގެ މީޑިއާ ހިންގަން ހަވާލުވެފަ ހުރި މީހާގެ ހައިސިއްޔަތުން އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ހުރިހާ ރައްޔިތުންނަށް އިލެކްޝަނަށް އެ މައުލޫމާތު ރަނގަޅަށް ރައްޔިތުންނަށް ހާމަ ނުކޮށްދެވިގެންނޭ މި މައްސަލަ ޖެހިފަ ވާނަމަ ޖެހިފަ ވަނީ. އަޅުގަނޑު މިތިބެން ހުޅުވާލައިގެން އެބޭފުޅުން ވިދާޅުވެއްޖިއްޔާ ދޮޅުގަޑިއިރަށް، ދެގަޑިއިރަށް، މުޅި ދުވާލު ހަތަރުދަމުވެސް އެބޭފުޅުން ދެއްވާ މައުލޫމާތަށް ރައްޔިތުންނަށް މި ގެނެސްދެނީ. އެބޭފުޅުންނަށް އެ މައުލޫމާތުތައް ގެނެސްދިނުމުގެ އިންތިޒާމް ރަނގަޅަށް ފަހިކުރެވިފަ ހުރި ނަމަ، އެއްވެސް މީޑިއާއަކަށް، ދައުލަތުގެ މީޑިއާއަކަށް ނޫން، އެއްވެސް މީޑިއާއަކަށް މައްސަލައެއް ދިމައެއް ނުވާނެ. ރައްޔިތުންނަށް ވަރަށް ރަނގަޅަށް މައުލޫމާތު ލިބެމުންދާނެ. އިންތި، ފަހު ސުވާލެއް ގޮތުން އަޅުގަނޑު ވަރަށް ކުރުކޮށް ދަންނަވާލަފާނަންތޯ، ކުރިއަށް އޮތް ތަނުގަ މި އިލެކްޝަނާ ގުޅިގެން ޓީވީއެމުންނާ ދިވެހިރާއްޖޭގެ އަޑުން ގެނެސްދޭ ލައިވް ކަވަރޭޖް ކިހިނެއްތޯ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަވަނީ؟ މިހާތަނަށް ވެސް އަޅުގަނޑުމެން ގެނެސްދީފަ ވާނީ އެންމެ އަވަހަށް ހަމަ ދިވެހިރާއްޖޭގެ އަޑާ ޓީވީ މޯލްޑިވްސުން ވާނީ މި ވަކިވަކި ފޮށިތަކުގެ މައުލޫމާތު ހަމަ އެންމެ އަވަހަށް ގެނެސްދީފަ. އެހެން ފަރާތްތަކަށްވުރެ ވެސް އަވަހަށް އެންމެ ތަފްސީލްކޮށް ގެނެސްދީފަ ވާނީ. އަދިވެސް އަޅުގަނޑުމެންނަށް ހަމަ އެ މައުލޫމާތު ސައްހަވާ މިންވަރަކުން، ޔަގީންވާ މިންވަރަކުން އެންމެ އަވަހަށް ގެނެސްދޭނީ ހަމަ އަޅުގަނޑުމެން. އެކަމަށް ތައްޔާރުވެ އަޅުގަނޑުމެން މިތިބީ. ދެން އަނެއް އަޅުގަނޑުމެން ފޮށިތައް ގެނެސްދިން އިރު، ކުރިން ދެންނެވި ސުވާލަކާ ގުޅިން އަދި އެޑް ކޮށްލަން ބޭނުންވޭ. އަނެއް މަތީގަ މައުލޫމާތުގެ ގޮތުގަ އަޅުގަނޑުމެން ޖަހާފަ ވާނެ ހަމަ މި ފޮށިތަކުގެ މައުލޫމާތު މިވަނީ ހަމަ މިހާތަނަށް ލިބުނު މައުލޫމާތުގެ މައްޗަށް ބިނާކޮށޭ. މިވެނި އިންސައްތައެއް އަދި ވެއްޖެ ވޯޓު ނުލާ، އެ އިންސައްތައިގެ މައުލޫމާތު ލިބުނުހާ އަވަހަކަށް މި އަޕްޑޭޓް ވާނެ. މިތަނަށް ގުޅުއްވާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެން ހުށަހަޅަމުން ދިޔައިރު ވެސް އެ މައުލޫމާތު ހަމަ އެގޮތަށް ދެމުން މިދިޔަ. ދެން އަދިވެސް ހަމަ މި އަޅުގަނޑުމެންގެ ލައިވް ކަވަރޭޖް ކޮންޓިނިއު ވާނެ އިނގޭތޯ. މިސާލަކަށް ބަލަން އިނގޭތޯ އިހަވަންދޫ ދާއިރާ. އިހަވަންދޫ ދާއިރާގަ ހުރި ފޮށިތައް. އަޅުގަނޑުމެންނަކަށް ނޭނގޭ އިހަވަންދޫ ދާއިރާއަށް ވޯޓްލާން ޖެހޭ ރާއްޖޭގެ އެތަން މިތަނުގަ ދެން ތިބީ ކިތައް މީހުން ކަމެއް. އެނގިވަޑައިގަންނަވާތޯ؟ އަޅުގަނޑުމެންނަށް އިހަވަންދޫ ދާއިރާގަ އަދި ނަތީޖާ ނުލިބި، މާލޭގަ ބެހެއްޓި ކޮންމެސް ފޮށްޓަކުން އިހަވަންދޫ ދާއިރާއަށް ލީ ނަތީޖާއެއް އެބަ ލިބޭ. އެހެން ގޮސް މުޅި އެތި އަދި އެއްވެގެން ދާއިރު ނޫންތޯ މި ފުރިހަމަ މައުލޫމާތު ލިބެމުންދާނީ. އެހެން އަޅުގަނޑު އަދިވެސް ހަމަ ނިންމާލަން ވެސް ދަންނަވަން އޮތް ވާހަކަޔަކީ، އިލެކްޝަނުގެ ޒިންމާއެކޭ ރާއްޖޭގެ ރައްޔިތުންނަށް ވީހާވެސް ރަނގަޅަކަށް، ވީހާވެސް ހާމަކަން ބޮޑު ގޮތެއްގަ އަޑި އެނގޭ ގޮތަށް މައުލޫމާތު ގެނެސްދިނުން، އަޅުގަނޑުމެން މީޑިއާ ހިންގާ ފަރާތްތަކުން މިތިބީ އެ ދޮރު އެބޭފުޅުން ހުޅުވާލައިގެންނޭ، އެބޭފުޅުން ބޭނުންފުޅުވި ކޮންމެ ގަޑިއެއްގަ ކޮންމެ ވަގުތެއްގަ ރާއްޖޭގެ ރައްޔިތުންނަށް އިލެކްޝަނުން މައުލޫމާތު ގެނެސްދެވޭނެ. އެހެންވީމަ، އިލެކްޝަނަށް އެ ފުރިހަމަ މައުލޫމާތު ރައްޔިތުންނަށް ނުގެނެސްދެވުނީމަ، މީޑިއާގެ މީހުން އަޅުގަނޑުމެން ރެޔާ ދުވާލު ކުރަމުން މިދިޔަ މަސައްކަތަށް އަދި އަޅުގަނޑުމެން ބޮލުގެ ޒިންމާ އަޅުވާ އެގޮތަށް އިނގިލި ދިއް ނުކުރައްވާށޭ، އެބޭފުޅުން ފުރިހަމަ ޒިންމާ އަދާ ކުރައްވާށޭ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުން ވެސް ވަޑައިގެން އަޅުގަނޑުމެންނަށް ތި ހިއްސާކޮށްލެއްވި މައުލޫމާތުކޮޅަށްޓަކާ.